アーメン。もっと優れたよみがえりという題を持って今日御言葉を伝えていきたいと思います。더 좋은 부활이라는 제목으로 하나님의 말씀을 증거하겠습니다. 힘든 시기가 계속되는 가운데 또 오늘 우리는 주일을 맞이했습니다. 大変な時期が続いている中で主日を迎えました。 어두운 터널에 들어가도 희망이 있는 것은 출구에 밝은 빛이 보이기 때문인 줄로 믿습니다. 私たちに希望があるのはどんなトンネルに入ったとしてもその出口がそこにまた光があるからであると思います。 어두운 가운데 빛으로 오신 예수 그리스도는 인류의 소망이 되시는 줄로 믿습니다. 暗闇の中に光として来てくださったイエス・キリストは私たちの希望であります。 소망의 주님을 바라보는 믿음이 있었던 제자들은 환난을 이겼습니다. 信仰のあった弟子たちはこの苦しみの中でも勝利しました。 또 그 환난 가운데 예수 그리스도의 복음을 증거했습니다. またむしろそのことによって苦しみの中でも福音を伝えました。 그 복음에서 또 제일 중요한 내용인 부활이었다고 저번 주에 여러분께 설교했습니다. その福音の主なる内容は中心的な内容は復活であったということを先週皆さんにお伝えしました。 부활은 우리 신앙생활의 제일 중심이 되는 것입니다. 私たちの信仰生活の中心がこのよみがえりであります。 예수님은 그 부활의 첫 열매가 되셨습니다. イエス・キリストがその初歩となってくださいました。 첫 열매가 되었다는 뜻은 그것이 모범이 되어서 장차 우리도 예수님처럼 그렇게 부활한다는 것을 의미합니다. イエス・キリストが初歩となってくださったということは私たちのお手本となってくださったということで私たちもイエス様のようによみがえるということを意味します。 우리도 마지막 날에 영광스러운 모습으로 주님의 나라에서 영원히 살 줄로 믿습니다. 私たちもよみがえりの姿で神様の栄光の姿でまたイエス様と共に生きることになります。 그냥 단순하게 부활만 생각하면 영원히 하나님과 산다는 생각만 할 것입니다. よみがえりだけを考えるとただイエス様と共に生きるだけを考えるかもしれません。 그런데 성경은 부활에 영광의 모습이 있다고 말씀합니다. でも聖書はよみがえりの栄光の姿があると語っています。 그 영광이라는 것을 우리들 인간의 생각으로는 이 세상의 이치로는 어떠한 영광인지 잘 이해하지 못할 것입니다. 私たちはその栄光という言葉は完全に理解することはできないと思います。 그래서 성경에서는 그것을 설명하려고 해의 영광 같은 것이라고 얘기합니다. 聖書はその栄光について説明するのに太陽のような栄光であると説明してくださっていま 또 す。 달의 영광 같은 것이라고 얘기합니다. また月のような栄光もあると説明しています。 달의 해의 영광이다가 아니라 그러한 같은 것이라고 우리에게 느낌을 전달하는 겁니다. 私たちにその栄光ということを説明してくださるために太陽のような栄光、月のような栄光ということで例えで説明してください 어떤 ました。 사람은 별의 영광 같은 것입니다. またある人には星のような栄光があると語っています。 우리가 태양을 바라보면 눈을 뜨고 바라볼 수 없을 정도의 눈부심입니다. 私たちが太陽を見ると太陽をまともに直視することができないような明るさである。 우리가 감히 상상할 수 없는 그러한 것들이 우리들을 기다리고 있다고 성경은 말씀하고 それと同じよう 있습니다. に私たちが想像することもできないような素晴らしい栄光が私たちを待っているということを意味します。 그것처럼 부활에도 영광의 모습이 다르다고 말씀하고 있습니다. この栄光にもそのよみがえりの栄光の姿がそれぞれ違うということを語っています。 오늘 35절의 말씀은 그래서 그냥 부활이 아니라 더 좋은 부활이라는 그런 말씀이 기록되어 있어요. 今日読みました本文の中で35節にはですからさらに優れたよみがえりという言葉で表現していました。 그래서 오늘 더 좋은 부활이라는 것을 한번 생각해 보려고 합니다. さらに優れたよみがえりということについて考えたいと思います。 성경은 부활에 대해서 이렇게 얘기합니다. 聖書はよみがえりについて語っています。 요한복음 5장 28절 29절의 말씀입니다. ヨハネの福音書の5章28節29節です。 29節. 한국어로 제가 먼저 봉독 드릴게요. 이를 기이 여기지 말라. 무덤 속에 있는 자가 다 그의 음성을 들을 때가 오나니 선한 일을 행하는 자는 생명의 부활로 악한 일을 행하는 자는 심판의 부활로 나오리라. ヨハネの福音書5章の28、29節を日本語でお読みします。このことに驚いてはなりません。墓の中にいる者が皆この声を聞いて出てくる時が来ます。善を行った者はよみがえって命を受け、悪を行った者はよみがえって裁きを受けるのですとあります。
심판에는 부활에는 두 가지의 부활이 있다고 오늘 설명합니다. よみがえりには2つあるという説明です。 하나는 심판의 부활입니다. 1つは裁きのよみがえりと 또 하나는 생명의 부활입니다. 命のよみがえりの2つです。 심판의 부활은 악을 행하는 사람이라고 얘기하고 있고요. 裁きのよみがえりは悪を行った者が受けるもので、 생명의 부활에 참가하는 사람은 선을 행하는 사람이라고 얘기하고 命のよ 있습니다. みがえりは善を行った者が受けるよみがえりであるとあります。 우리가 그냥 이 말씀만 생각하면 この言葉だけを考えれば、 착한 일을 하는 사람은 천국에 가는 거야 이렇게 얘기할 수 있을 거예요. ああ、いいことをした人は天国に行くなどと考えてしまいます。 그러나 성경은 우리에게 말씀하기를 聖書が言っているのは、 이 세상에 의인은 한 사람도 없다고 말씀합니다. 義人は一人もいないというのが聖書の教えです。 그럼 우리가 의에 이르기 위하여 じゃあ私たちが義に至るためには、 예수 그리스도를 우리에게 주셨다는 거예요. イエス・キリストが与えられているということです。 지금 코로나19가 세상에 창궐하고 있습니다. 今コロナのウイルスがですね、全世界を覆っています。 왜 이런 질병이 있을까요? このような病がなぜあるでしょ 또 이 질병뿐만이 아니라 앞으로도 또 다른 질병이 다가올 う。 것입니다. これで終わりではありません。聖書はこれからまた続くことを語っています。 이 세상에 이런 모든 이치를 다 우리에게 알리고 설명해 주는 것은 아무것도 없습니다. このような疑問に答えてくれるものは聖書以外にはありません。 근데 성경은 우리에게 얘기하고 있어요. 聖書ははっきりと語っています。 이런 모든 것들이 인간의 죄로 말미암아 나왔다고 해요. 人の罪のゆえに神様はこのようなことを起こすのであります。 인간이 죄를 지음으로 말미암아 人が罪を犯しましたから、 이 세상이 저주를 받았습니다. 地は呪われたんです。 땅이 엉겅퀴를 내게 되었습니다. そして、茨とアザミが生えるようになったんです。 사람은 땀 흘려 수고할 수밖에 없고요. そして人は食料を得るために汗を流しながら食料を得なければならなくな 원래는 りました。 하나님과 영원히 살도록 창조되었음에도 神様は 불구하고 もともと人間が永遠に生きるように作ってくださったんですが、 죽을 수밖에 없는 인간이 되었습니다. 罪を犯したので死ぬこととなりました。 인간의 수명은 점점 줄어들고 있어요. 人間の寿命はどんどん短くなっています。 지금은 과학으로 의학으로 좀 수명이 조금 늘어난 듯 보입니다. 科学によって医学によって少し伸びているように見えますが、 그러나 100살을 넘지 못하고 있지 않습니까? 100歳を超えることはありません。 이런 모든 것들이 인간의 죄로부터 나왔다고 얘기하고 この 있어요. ようなことは人間の罪によるものだと聖書は語っています。 이 죄를 해결하려면 この罪を解決するために 우리 인간의 힘으로 할 수 없습니다. 私たちは何の力を得ることもできません。 우리를 창조하신 그분께서 私たちの力ではなく、私たちを作ってくださった神様が 보내주신 예수 그리스도가 우리 죄를 대신하여 십자가에 달리심으로 イエス・キリストを送ってくださり、そのイエス・キリストが私たちの罪のために十字架について死んでくださったことにより、 그것을 믿는 자들이 죄사함을 받고 용서함을 받을 수 있습니다. 私の罪のためにイエス・キリストが死んでくださったということを信じる人がイエス・キリストによって永遠の命を受けることができるのです。 이 세상을 보면 この世の中を見ますと、 이 세상이 죄에 있다는 것을 알 수 있어요. 世が罪を犯しているということは分かります。 이번에 코로나 질병뿐만이 아니라 この感染病だけではありません。 세상에는 전쟁이 있고요. 戦争もあり、 많은 어려움들이 많이 危 있습니다. 機もあり、地震もあります、災難もあります。 이런 것들이 왜 그렇습니까? なぜこのようなことが起こるんでしょう。 이 세상이 끝날 때까지 この世が終わるまで 전쟁은 끊임이 없을 것이다. 戦争がなくなることはない。 계속 기근이 있을 것이다. 飢饉もなくなることはない。 질병이 있을 것이다. 病もなくなることはない。 굶주리는 것이 있을 것이다 라고 얘기하고 있어요. そして苦しむこと、また飢饉もなくなることはないと聖書は教えています。 이런 것은 끊임이 없어요. これは終わらないんです。 왜요? 인간이 죄를 지었기 때문에요. 人間が罪を犯した結果、このようなことが起こります。 이거를 해결할 수 있는 분은 これを解決する方がいらっしゃいます。 오직 예수 그리스도인 줄로 た 믿습니다. だイエス・キリストだけが解決できます。 그래서 우리가 오늘 주님을 바라봐야 되겠습니다. 私たちはその主を見上げて信じなくてはなりません。 그래서 자기 선으로 자기 의로 내가 부활에 참여하고자 하는 사람은 이 세상에 한 사람도 없다는 것입니다. ですから自分の力によって、自分の良い行いによって、自分の生き方によって義に至り天国に入ることができる人は聖書は一人もいないと語っています。 선을 행하는 자는 생명의 부활에 참여하게 됩니다. でも善を行う者はこのよみがえりによって命を受けると今日の本文に、ヨハネのよる福音書5章にあります。 부활은 죽었다 살아나는 것입니다. ヨハネ
부활은 죽었다 살아나는 よ 것입니다. みがえるということはですね、一度死んで、そしてよみがえる、生きることです。 죽음 없이는 부활이 없습니다. このよみがえりというのは死がなくてはならないものです。 사람은 육과 영의 결합체입니다. 人というのは肉と霊が一緒に存在しています。 동물도 하나님께서 흙으로 만드셨어요. 動物もこの土で作られたことは人間と同じですが、 사람도 흙으로 만들었어요. 人もそのように作られたんですが、 그런데 이 사람에게 유일하게 하나님의 영을 거기에 부어주셨습니다. 他の生き物と違うところは人間は神様の息をその鼻に吹き込んでくださったことが違います。 그래서 사람은 이 육을 보존하기 위해서는 이 흙에서 나온 것으로 공급을 받아야지 육이 건강해집니다. ですから人間は土で作られましたから、土で作られたものから何か供給を受けるときに健康になります。 그러나 우리의 영적인 것은 하나님의 입에서 나오는 말씀을 먹어야지 건강해지는 そして 겁니다. 私たちの鼻の中に吹き込まれたこの息が吹き込まれて人となりましたから、神様からの霊である聖書の御言葉、神様の霊をいただかなくては私たちの霊は健康にはなりません。 우리 육신에 영혼이 없다면 私たちの肉にこの霊というものがないのであれ 그것은 ば、 죽은 것이다라고 말씀하고 生きていて 있습니다. もそれは死んでいるのと同じことになります。 우리 가운데 하나님의 영이 없다면 私たちの中に神の霊がないのであれば、 우리는 죽은 것입니다. 私たちは生きているようでも死んだものです。 그 하나님의 영의 주체는 누구입니까? この神様の霊の主人は誰ですか？ 예수 イエ 그리스도이십니다. ス・キリストであります。 예수님은 생명의 주인 イエ 되십니다. ス・キリストは命の主であります。 오늘 우리가 살아있는 것 같지만 私たちが今生きていると思っているかもしれません。 주님께서 우리에게 생기를 부어 주셨기 때문에 살아있는 줄로 私たちに 믿습니다. 神様の息が吹き込まれているから生きているのであります。 하나님께서 우리의 생기를 걷어가시면 もし神様が私たちから息を取れば、 우리는 죽은 존재가 됩니다. 生きているようであってもそれは死んだものと同じです。 부자에게 말씀하고 있지 않습니까? この、金持ちに言ったんですね。 오늘 밤에 내가 너의 영을 걷어간다면 너의 이 가지고 있는 모든 것이 누구의 것이 되겠느냐 말씀하고 もし 있어요. あなたが今持っていると思うものがあなたのものだと思っているかもしれないけれども、今晩私があなたの命を取るのであればこれは誰のものになるのかとおっしゃったんです。 이 영혼의 주인은 하나님이신 줄로 믿습니다. 私たちの魂の主人はイエス・キリストであります。 마지막에 우리를 부활시킬 수 있는 분도 하나님이십니다. 私たちをよみがえりに参加させてくださるのも神様です。 우리가 부활을 생각하면 私たちよみがえりを考えるのであれば 사실 현실적이지 않습니다. 現実的ではないと思うかもしれ 어떻게 ません。 그런 일이 일어날 수 있을까요? どうしてそんなことが起こるのかと 생각할 수가 없는 일들이에요. 今考えることはできないんです。 하나님의 주권이십니다. 神様の主権であります。 하나님께서 하시는 일입니다. 神様がなさいます。 에스겔서 37장에 보면 エゼキエル書の37章を見ますと、 마른 뼈에 그러한 역사가 기록되어 있어요. 干からびた骨の記事があります。 하나님의 권능으로 神様の力によって 에스겔을 골짜기로 불러주셨습니다. エゼキエルをこの谷に呼んでくださいました。 거기에는 마른 뼈다귀가 많이 있었어요. その谷間には干からびた骨がいっぱいあったんです。 뼈가 말랐다는 것은 骨が干からびたということは 시간이 오래 지났다는 거예요. 時間がたくさん過ぎたことを意味しま 그 す。 마른 뼈를 보고서 その干からびた骨を見て、 에스겔아 너가 이것이 살아날 수 있을 것을 너가 믿느냐 생각하느냐라고 질문하십니다. エゼキエルよ、この干からびた骨がもう一度生き返ることができるのを信じるかと聞かれました。 에스겔은 이렇게 얘기하죠. 彼は答えました。 주께서 아시나이다. 主がご存知です。 하나님의 주권이라는 거예요. それは神の主権の中にあるということを意味します。 살고 죽는 것은 하나님의 손에 있는 줄로 生きる 믿습니다. か死ぬかは神の主権の中にあります。 그래서 하나님께서 그에게 대언하라 명하십니다. そして神様は彼にエゼキエルに言います。 대언하라는 것은 하나님의 말씀을 대신해서 전해라 말해라라는 것이죠. 私が言うことをあなたの口を通して代わりに言いなさいということを伝えました。 하나님의 말씀에 대언하니 그 마른 뼈에 힘줄이 붙기 시작했습니다. その干からびた骨に命令したらそこに筋がつき始めました。 그리고 살이 붙기 시작했어요. そして肉がつき始めました。 그리고 그 위에 가죽이 덮였습니다. そしてそ 피부가 の上 덮인 に皮膚 거죠. がついたんです。 그리고 그렇지만 거기엔 살아있지 못한 생물이었어요. でもそれは生きることのできない生き物でありました。 하나님이 또 말씀합니다. 神様はおっしゃいます。 대언하여 사방에 있는 생기가 모여들게 하라고 ま 말씀하십니다. た代わりに私の代わりに四方からそこに集まってくるようにしなさいとおっしゃいました。 할렐루야. アーメン。 사방에 있는 생기가 거기에 모여들었습니다. 四方から息がそこに集まるようにしなさいと命じてそのようにもなりました。 큰 힘을 가진 군대와 같은 존재로 변했어요. そしたらですね、本当に大きな力を持った軍隊のような存在に変わったんです。
그리고 이것이요 이스라엘의 무덤에서 나오는 것이라고 こ 말씀하셨습니다. れはイスラエルの墓から出てくるものだとおっしゃいました。 무덤에서 나온다는 건 무엇입니까, 여러분? 皆さん、墓から出てくるということは 부활의 모습입니다. よみがえりでしょう。 마지막 때에도 最後の時に 이와 も 같은 것이 있을 것이에요. このようなことが起こります。 무덤이 열리고 墓が開かれ、 살아나는 역사가 일어나는 줄로 믿습니다. そしてよみがえる神様の奇跡が起こります。 과학적으로 사람들은 이렇게 생각해요. 科学的には人はこう考えるんです。 사람이 죽었어요. 人が亡くなって、 특히 일본은요. 日本はそうかもしれません。 사람은 죽으면 화장을 합니다. 日本は火葬します。 뼈 가루가 되어버려요. そうすると人の骨はですね、粉々になります。 다 태워버리고 뼈가 가루가 되었어요. 骨がバラバラになって、 그리고 그걸 시간이 오래지면 벌레가 먹습니다. そうしますと、長い時間経ちますと虫がくっつきます。 그 뼈를 먹은 벌레도 시간이 지나면 죽습니다. その骨を食べた虫もいずれは死にます。 때로는 식물의 비료도 되기도 해요. また植物の肥料になったりもします。 그 식물을 새가 나와서 또 좋아 먹기도 해요. またその植物をまた鳥が食べたりもします。 죽었던 이 육신의 몸이 세계 어디에 흩어졌는지 모를 겁니다. この死んだ命がどこに行ったか、世界のどこに行っているのかが分からなくなります。 인간의 생각으로는요, 할 수 없어요. 人間の考えではこれはできません。 마치 에스겔의 마른 뼈를 보는 것과 같습니다. エゼキエルのこの干からびた骨を見ているのと同じです。 사람의 생각으로는 할 수 없는 일들이에요. 人の考えではできないことですが、 오직 하나님께서 하십니다. 神様はなさいます。 하나님께서 대언하여 말씀하셔서 神様は語りなさいとおっしゃいます。 이 뼈들에게 생기를 불어넣어 주신 것처럼 この干からびた骨にですね、命の息を吹きかけてくださったのと同じように、 마지막 때의 부활의 사건은 この最後の日の終わりの日のよみがえりの時には、 하나님의 능력으로 되는 줄로 믿습니다. 神様の力によってよみがえります。 사람의 힘으로 되는 것이 아닙니다. 人の力によってできません。 그래서 오늘날 이 사는 우리들도요, 私たちが今生きている私たちであっても、 하나님의 말씀에 의지하여 살아야 되겠습니다. 神様の命の御言葉に頼っていきなくてはなりませ 그러기 ん。 때문에 우리가 소망이 있는 줄로 믿습니다. 私たちがそのように生きるときに希望があります。 코로나 때문에 힘든 시절을 보내고 있지만 皆さん今コロナによって苦しんでいる方がいらっしゃるかもしれません。 그러나 주님 때문에 소망이 보이는 줄로 で 믿습니다. もその中にあっても主イエスキリストに希望があります。 자, 이렇게 생명의 주인은 예수님이십니다. 命の主はイエスキリストであります。 참새 두 마리가 한 아살레온에 팔려가는 것이 아니냐. このスズメ2羽がですね、売られていくのではないかという話を例え話をしながら、 이 두 마리의 참새가 한 아살레온에 팔려가는데 한 마리라도 하나님의 허락 없이는 땅에 떨어지지 않는다고 말씀하셨습니다. この1アサリオンで売られていくこの2羽のスズメがいますけれども、それを見ながらこのスズメさえも神様の許しなしには飛んでいながら空から落ちることもないんだとおっしゃいました。 모든 주권은 하나님 손에 있는 줄로 す 믿습니다. べての主権は主にあります。 하나님께서 명하시면 부활의 사건도 일어나는 줄로 믿습니다. 神様が許してくださればこのよみがえりもあるということです。 자, 이렇게 부활은 하나님의 주권이에요. このよみがえりというのは主の主権にあります。 하나님이 명하시는 거예요. 神様が命令なさいます。 선을 행하는 우리들에게 있는 것이 아닙니다. 私たちが善を行ったからよみがえるというこのような私たちに主権があるのではありません。 감사한 것은 우리에게 믿음을 주셔서 感謝なことに私たちには信仰を与えてくださって、 우리를 선하다고 말씀해 주시고 私たちのことをですね、善だと良いものだとしてくださるんです。 부활의 은혜에 참여시켜 주셨습니다. そしてよみがえるの栄光に私たちを参加させてくださいます。 이렇게 믿음을 가진 사람들이 부활에 참여할 수가 있어요. よみがえりにはですね、この信仰を持っている人が参加することができます。 오늘 성경 본문에 보니까 믿음을 가진 사람들에 대해서 나오고 있습니다. 今日の本文を見ると分かります。 여러 사람들이 나오고 있어요. いろいろな人が出てきますけれども、 라합이라는 라합이라는 사람의 이름이 기록되어 있습니다. 遊女ラハブも出てきます。 자, 여러분, 기생 라합이다 하면 세상에서 볼 때는 참으로 버림받고 때로는 가볍게 여기는 그런 사람이라고 생각합니다. 遊女ラハブといえば社会的にも地位が低いかもしれません。あるいは蔑視される、軽視される方々であったかもしれません。 그렇지만 하나님의 말씀에 의지하여 でも神の御言葉を頼って
순종하는 그 믿음을 従ったその信仰を見ました。 하나님 보시고 그를 구원해 そ 주셨습니다. してそれを見て神様は救ってくださったということです。 믿음의 용사들도 많이 있었어요. また信仰の勇士も出てきます。 기도원이라는 사람이 기록되어 ギデ 있고요. オンも記録されてい 또 ます。 다니엘의 사람도 기록되어 ダニエル 있고요. も出てきます。 아주 훌륭한 이름도 기록되어 있어요. 素晴らしい信仰の勇士が列挙されています。 그러나 그 어떤 사람이라 할지라도 どのような人であっても、 주님 앞에는 믿음을 가진 사람은요 主の前で信仰を持っている人であれば、 다 구원을 받는 줄로 믿습니다. 救われることを意味しています。 이러한 사람들이 믿음을 가진 사람들이 부활에 참여할 수 있어요. 信仰を持っている人が神様によってよみがえらされるのであります。 오늘날 이 일본도 日本も 아직 하나님을 모르는 사람이 많이 있습니다. 神様を、本当の神様を信じない人がたくさんいらっしゃいます。 주님을 믿지 않은 사람들이 많이 있습니다. イエス・キリストが主であることを知らない方がたくさんいらっしゃいます。 하나님은 이 세상을 창조하신 하나님이 아니라 이 돌멩이에다가 나무에다가 절을 하는 사람들이 많습니다. 天地万物を作られた神様ではなく、人間の手で作られた神を拝んでいる人がたくさんいらっしゃいます。 이 세상 모든 만물을 창조하신 이 하나님을 믿을 때가 올 줄로 믿습니다. すべての人が誠の神を信じる、また知ることがある日が来ると信じています。 인간의 생각으로 볼 때는 人間の考えでは 어떻게 그럴까요? どのようにしてできるのか。 마른 뼈와 같지 않을까요? 干からびた骨のような人たちの。 그러나 하나님께서 대언하여 말씀하라 이르시면 でも神様がおっしゃったんですね。私の言葉を伝えなさいと。 변하는 역사가 일어나는 줄로 そ 믿습니다. の時に神様が変えてくださると信じます。 믿음을 가진 사람들이 信仰を持っている人たちが 부활에 참여할 수 있어요. よみがえりに参加できます。 아까 그런데 서두에 말씀드렸듯이 부활에는 영광의 단계가 있습니다. 最初に申し上げた通りに、よみがえりには段階があります。 다시 말해서 더 좋은 부활이 있다라는 겁니다. よみがえり、さらに優れたよみがえりというものがあるということです。 사실 오늘 본문의 말씀은요. 本文の御言葉は、 영의 부활을 예를 들어서 얘기한 거예요. 霊のよみがえりを意味しています。 그 전에 있던 사람들은요. 죽은 사람들 가운데 이 땅에서도 부활되는 기적을 체험했다라고 얘기하고 있습니다. その前に書かれている例はですね、体もうすでに亡くなっている方がですね、からよみがえるということを意味しています。 35절 한번 읽어볼까요? 35節を見てみましょう。ヘブル書に戻ります。 35절 먼저 일본어로 한번 봉독해 ヘブル書 주세요. の11章の35節を読みします。はい。女たちは死んだものをよみがえらせていただきます。 하이 고코마데 자 35절 시작. 여자들은 자기의 죽은 자들을 부활로 받아들이기도 하며 여기까지요. 아멘. 어떤 여자들은요 자기의 죽은 자들을 부활로 받아들였다라고 얘기해요. 女たちは亡くなった死んだものをよみがえらせていただきましたというのを 이게 ことが 무슨 書いてあります。 말인가 どういうこ 하니 とかと言い 구약 ますと、 성경에 보면요. 旧約聖書を見ますと、 자기 아들이 죽었는데요. 自分の息子が亡くなりました。 그런데 예언자를 통해서 하나님께 그를 살리는 기적을 체험했습니다. そこへ預言者を呼んでですね、その息子を生き返らせていただくという奇跡を体験したことを言っています。 이 땅에서도 어떤 사람은 그러한 기적을 체험했어요 라고 얘기하고 있는 거예요. この地上でもそのようによみがえりを体験した人がいますねという話であります。 그런데 그 다음에 또 읽겠습니다. その続きを読みますね。日本語で3。はい。また他の人たちはさらに優れたよみがえりを得るために釈放されることを願わないで拷問を受けました。 또부터요. 시작. 또 어떤 이들은 더 좋은 부활을 얻고자 하여 심한 고문을 받되 구차히 풀려나기를 원하지 아니하였으며 아멘. 자, 이 두 번째 뒤에 나오는 부활의 얘기는요. 이 땅에서 있는 부활이 아니라 우리가 장차 부활할 것입니다 라는 것을 얘기하려고 이렇게 본문에서 기록한 거예요. この本文の後半のよみがえりについては、この地上でのよみがえりではなくて、未来で来る天の御国でよみがえることを、このことを言っているのであります。 그런데요, 여러분, 우리가 주님을 믿으면 부활합니다라는 이러한 기본적인 상식이 있습니다. 私たちが主を信じればよみがえりますというこの基本的なことを考えてみたときに、 그런데 이 본문 말씀을 또 다른 쪽으로 한번 또 생각해 볼 필요가 있어요. この本文をですね、また他の面で考えてみる必要があります。 더 좋은 부활, さらに優れたよみがえりというのは、 하나님께서 주시는 영광의 자리에 들기 위해서 더 이 땅에서 상급을 받기 위해서 목숨까지도 다했다라는 뜻이에요. これはですね、天の御国で神様からさらに優れた報いとしていただくことを考えて、この地上では
命まで捧げたということを意味します。 우리가 아직 천국은 아직 가지 못했습니다. 私たちはこの中でまだ誰も天国に一人も行ったことはありません。 성경에 보니까요. 聖書を見ますと 천국의 묘사한 곳을 보니까 天国を描写した場面があります。 천국의 중심엔 하나님의 보좌가 있어요. 天国の中心には神の御座があり、 그 보좌에서 생명강이 흘러 その 넘칩니다. 御座からは命の川が流れています。 그 강 주위에는요 생명수가 심겨져 있어요. そして命の川の両側には、両岸には命の木が植えられていて、 여러분 창세기에 보면요 創世記を見ますと 에덴 동산 중앙에 생명나무가 한 그루 심어져 있었어요. エデンの園の真ん中にですね、命の木が植えられていました。 에덴 동산 중앙이에요. エデンの園は中央でありました。 하나가 심겨져 있었어요. そして一本でした。 생명나무요. 命の木は一本だったんです。 요거를 먹으면 영생하는 거예요. それを食べれば永遠に生きることができたんです。 하나님은 인간에게 주려고 이것을 만드셨어요. 神様は私たち人間にそれを与えるために作られたのであります。 그런데 이 중앙에 다른 한 나무가 있었어요. でもそのエデンの園には別の木もありました。 선악을 알게 하는 나무예요. 善悪を知るようになる知識の木の実でありました。 이것은 먹지 말라고 これ 말씀하셨어요. は植えられてはいたんですが食べるなとおっしゃったんです。 하나님은 우리에게 원래 생명을 주시기를 원하세요. 神様は私たちに命を与えてくださる方です。 영원히 살기를 そして 원하십니다. 永遠に生きることを願っておられる方です。 그런데요, 인간은 실패하고 で 말았습니다. も人間は失敗しました。 타락하고 말았어요. 堕落してしまいました。 그런데 천국에 가면요, 天国に行きますと、 이 에덴 동안 중앙에 한 그루 있던 이 나무가요, このエデンの園にただ一本だけ植えられていたこの命の木 이 が 강가 좌우에 수도 없이 많은 거예요. この命の川の両岸にたくさん植えられているんです。 무슨 これは 말씀입니까? どういうことかというと、 생명이 차고 넘치다라는 것을 얘기하고 命 있어요. が溢れていたことを意味します。 할렐루야. アーメン。 이것이 이 생명이 넘치는 우리 주님의 나라의 세계예요. これが命が溢れる主の御国の姿であります。 그런데 천국에서 제일 좋은 자리는 어딜까요? そう天国で、その天国の中で一番いいところはどこでしょうか。 하나님의 보좌의 중심으로 해서 神様の御座が中心となって、 제일 가까이 있는 곳이 보좌예요. そ 좋은 の 자리예요. 御座に一番近いところが一番いい席ではないでしょうか。 영광에 대해서 아까 표현을 했어요. 先ほど栄光について申し上げましたが、 이 땅에서도 우리가 그렇게 표현하잖아요. 私たちがこの地上でもそのように表現します。뭐 어떤 나라의 국왕이 이렇게 있으면요, ある国があって、 제일 친분이 있거나 아니면 신이 많은 사람을 왕에 가까운 자리에 두지 않습니까? そのですね、一番位の高い人のですね、信用を得た人は一番近いところにいるんじゃないでしょうか。 요한계시록에 보면요, ヨハネの黙示録を見ますと、 하나님 보좌에 가까이 있는 그런 모습의 사람들이 있어요. 존재가 있어요. 神様の御座に近いところにいる人の存在が書かれています。 내 생물 켈빔 하나님의 천사라고도 얘기하는데 내 생물들이 하나님 보좌에 있습니다. 4つの生き物が神の御座にあり、 그리고 24 장로들이 그 주위에 있다고 얘기하고 そして 있어요. 24人の長老がいると聖書に書かれていま 그리고 す。 또 수종들은 천사들이 있다고 성경은 そして 기록합니다. その周りには天使がいます。 자, 이렇듯 하나님의 영광의 자리에 하나님께서 인정하시고 세우신 자들, 그런 사람들을 가까이 두셔요. 神様はそのように神様が立てた人を神様の御座の近くに置きます。 그런데 볼 때 요한계시록 6장에 보면 이런 말씀이 있어요. ヨハネの黙示録の6章を見ますと、 6장 9절에 보니까 이런 말씀이 ヨハ 있습니다. ネの黙示録の6章の9節にこのような御言葉があります。 한번 우리 읽어볼까요? 요한계시록 6장 9절과 10절의 말씀입니다. 6章の9節10節を日本語でお読みします。3、はい。子羊が第5の封印を解いたとき、私は神の言葉と自分たちが立てた証とのために殺された人々の魂が祭壇の下にいるのを見た。彼らは大声で叫んでいった。聖なる真実な主よ、いつまで裁きを行わず、地に住む者に私たちの血の復讐をなさらないのですか。アメン。 한국어로 한번 봉독 드릴게요. 요한계시록 6장 9절 10절입니다. 시작. 다섯째 인을 떼실 때에 내가 보니 하나님의 말씀과 그들이 가진 증거로 말미암아 죽임을 당한 영혼들이 제단 아래에 있어 큰 소리로 불러 이르되 거룩하고 참되신 대주제여, 땅에 거하는 자들을 심판하여 우리 피를 갚아주지 아니하시기를 어느 때까지 하시려 하나이까 하니. 아멘.
다섯째 인을 떼실 때래요. 第5の封印も子羊が解いた時の話が書かれています。 기회가 되면 요한계시록을 또 여러분께 강의하려고 합니다. 我々の黙示録について詳しくはまた別の機会にしたいと思いますが、 요한계시록은 그 인을 7개 떼는 것에 모든 세계 마지막 때의 일들이 기록되어 있어요. 終わりの時代にこの7つの封印を解くことについて書かれています。今日 마지막 7번째 인을 떼실 때에 그 7번째 인 안에는 또 7개의 나팔의 그러한 사건들이 기록되어 있습니다. また7つ目の封印を解いた時に7つのラッパについて書かれてあります。 나팔을 불 때마다 이 세상에 귀한 일들이 일어납니다. そのラッパが吹かれることにこの地上では驚くべきことが起こります。 마지막 7번째 나팔을 불 때에 그 7번째 마지막에 7 대접의 재앙이 또 나타납니다. またその7番目のラッパが鳴る時にですね、また災難が起こります。 결국 7번째 인, 7번째 나팔, 7번째 대접의 사건에 의해서 이 세상은 멸망하게 돼 있습니다. 7つ目の封印が解かれ、7つ目のラッパが鳴り、7つ目の災難がある時にこの終わりの時が来ます。 이 세상은 다시 재창조되게 되어 있습니다. そしてこの地上はまた再創造されることになっています。 오늘 지금 본문 읽은 5번째 인이라고 얘기하고 있는데요. 今皆さんに紹介したの9節は5番目の封印が解かれた時の話です。 전후를 읽으면 이 세상이 여러분 아마 이해되실 겁니다. この前後を見ますと皆さん最近起こっていることが理解できるかと思います。 이 세상에 일어나는 일들이 지금 6장 정도에 일어나고 있지 않나 생각해요. 今ですね、私たちの周りで起こっていることはちょうどこの黙示録の6章のあたりのことが現実とな 그런데 って起こっていると思います。 이때에 증인들이 예수님께 하나님께 이렇게 얘기하는 거예요. この時にですね、この証人たちが主の証人たちが神様に言うんですね。 이 증인들은요, 하나님의 종들은 예수님의 이름 때문에 죽임을 당한 자들이에요. この証人というのはイエス・キリストを信じるイエス・キリストの皆のゆえに殺された人たちを、殉教者の人たちを意味します。 예수님, 우리는 주님의 이름 때문에 죽임을 당했어요. イエス様は私は神の皆のために殺されました。 주님의 나라가 언제입니까? 主の 하고 얘기하는 主 거예요. の国がいつ来るんですかと。 마지막 때가 언제입니까? 最後の時がいつですかと。 이렇게 제단 밑에서 얘기하고 있는 거예요. このように祭壇の下で叫んでいるわけです。 어디서요? 제단 밑에서요. 祭壇の下です。 이 증인들은 하나님의 제단 위에서 일을 해야 될 하나님의 영광을 받을 자들이에요. 彼らは神様の栄光の座につく神様の栄光を受ける方たちであります。 왜 이런 얘기를 할까요? なぜこの話をするかというと、 이들은요, 영광의 모습을 알고 있는 거예요. 彼らは神の栄光の姿を知っています。 하나님께서 주실 영광의 그 모습을 기대하고 있는 거예요. そして神様がくださるこの栄光の姿を待ち望んでいる人たちであり 그런데 ます。 그때가 언제입니까? それがいつかと言いますと、 이 세상이 멸망하고 この世が終わる時です。 하나님의 나라 천년왕국이 도래하며 そして神様の千年王国が到来し、 마지막에는 하나님 나라의 심판을 받고 하나님 나라에 가는 거예요. そして最後の時に裁きを受けて神の御座に入るということです。 그때 하나님께 인정을 받고 상을 받고 영광의 모습이 되는 거예요. その時に神様から認められ、そして褒められて神様の栄光の姿に変えていきます。 예수님의 이름으로 죽은 사람들은요, イエス様の皆によって死んだ人たちは 그때가 너무 기다려지는 거예요. その時が待ち遠しいんです。 태양과 같은 그 영광의 모습을 기다리고 있는 거예요. それは太陽のような栄光の姿を待ち望んでいるから。 달과 별의 그 영광의 모습을 기다리고 있는 거예요. 月のような星のような栄光を待ち望んでいるからです。 그렇기 때문에 그때가 언제입니까? 라고 その時 물어보는 が 거예요. いつですかと待ち望んで聞いているわけです。 최대의 관심사입니다. それは最大の彼らの関心事でありました。 다시 말해서 이 사람들은 오늘 본문 말씀 잠시 돌아가면요, 今日の本文に戻りますと、 이 사람들은 예수님 이름 때문에 이렇게 희생을 당하고 고난을 받은 그런 사람들이에요. このような方たちはですね、この地上ではただイエス様の皆のために苦しみを受け、また犠牲となった人たちであります。 이 사람들이 어떻게 고난을 받았을까요? この方たちはどのように苦しんだんでしょう。 36절에 한번 봅시다. ヘブル書の11章36節を読みます。日本語で読みますね。また他の人たちはあざけられ、鞭で打たれ、さらに鎖につながれ、牢に入れられる目に遭い、またここまで。 자, 36절 한국어로 시작. 또 어떤 이들은 조롱과 채찍질 뿐 아니라 결박과 옥에 갇히는 시련도 받았으며 37절 일본어. 37節日本語で、また石で打たれ、試みを受け、ノコギリで引かれ、剣で切り殺され、羊やヤギの皮を着て歩き回り、乏しくなり、悩まされ、苦しめられ。 자, 37절 한국어 시작. 돌로 치는 것과 톱으로 켜는 것과 시험과 칼로 죽임을 당하고 양과 염소의 가죽을 입고 유리하여
궁핍과 환난과 학대를 받았으니 38절 38節日本語で、この世は彼らにふさわしいところではありませんでした。荒野と山と洞穴と地のあなたをさまよいました。 자, 한국어로 38절 시작. 이런 사람은 세상이 감당하지 못하느니라. 그들이 광야와 산과 동굴과 도굴에 유리하였느니라. 아멘. アメン。 이렇게 힘든 고난을 받았어요. このように苦しんだのであります。 그리고 주님 나라에 간 거예요. そして主の国に入りました。 그럴 때 주님께서 그 상을 주고 영광의 모습을 주려 하는데 이 사람들은 제단 밑에서 내 때가 언젠가 하고 기다리고 있는 겁니다. そのような生き方をした彼らに神様は報いを与えようとしておられるんですけれども、そのように死んだ人たちがその報いをくださる時がいつですかと待ち望んでいるということになります。 무엇 때문에요? なぜ？ 더 좋은 부활 때문에요. さらに優れたよみがえりのためにです。 더 좋은 부활을 얻으려고 さらに優れたよみがえりを得ようとして 이들은 이런 고생을 했어요. 彼らはこのように地上では苦しんだということです。 우리도 더 좋은 부활을 소망하는 사람이 되기 원합니다. 私たちはもっとさらに優れたよみがえりを待ち望みたいんです。 예수님 때문에 살기 원합니다. イエス様のために生きたいです。 마지막으로 여러분께 건면드릴 게 있어요. 最後に皆さんにお勧めしたいことがあります。 오늘날의 신앙은 어떤가 하는 じゃあ 거예요. 私たちの今日、私たちの信仰はどうでし 오늘 ょうか。 본문에 나있는 이 사람들은요, 今日本文に出てきている人たち 더 は 좋은 부활을 얻으려고 さらに優れたよみがえりを待ち焦がれ 고난도 て 참고 苦難も耐えて 핍박도 참았어요. そして迫害にも耐えました。 근데 오늘 우리가 일본이라는 나라, 한국이라는 나라, 우리 가까운 이 지역에 있는 것을 한번 생각해 보려고 그래요. 私たちが今足をつけて生きているこの地を考えてみましょ 오늘 본문에 나와 있는 것처럼 힘든 세상에 있는 사람도 현재 있을 거예요. う。もちろんですね、この本文に出てくるような苦しみを受けている方たちもいらっしゃるはずです。 근데 우리는 로컬 처치, 지역에 있는 교회로서 이 땅에서 우리가 살면서 우리에게 당면한 신앙을 한번 생각해 보자는 거예요. 私たちが今このローカルチャーチで信仰生活をしながらどのような姿勢で信仰しているかということを考えてみましょ 무슨 う。 말이냐면 우리는 이렇게 억압받고 신앙생활하고 있지 않아요. 私たちは今礼拝することについてですね、誰かから責められたりまた強制されたりあるいは迫害されていません。 자유롭게 신앙생활하고 있다는 自 거예요. 由に礼拝できるんです。 내 마음대로 교회 나갈 수 있어요. 私たちが行きたいと思えば教会に行くことはできるんです。 나가지 말라고 방해한 사람이 없어요. 教会に行くなという人は今いないんです。 이런 시대에 우리는 어떠한 더 좋은 부활을 기대할 수 있을까요? 私たちがこのような信仰生活を送ることができる時代にさらによみがえれたさらに優れたよみがえりというのは何でしょうか。 오늘 우리가 당면한 과제라고 생각합니다. 私たちに与えられた宿題だと思います。 오히려 위기일 수도 있어요. むしろ危機かもしれません。 기독교는 많은 핍박을 받았습니다. キリスト教は多くの迫害を受けました。 그리고 후에 로마에서는요, 이 기독교가 국교로 인정되기 시작해요. ローマではですね、国教として認められることになります。 콘스탄틴 대제 때예요. コンスタンティヌスの時にそのようになります。 그리고 로마에서 그 이후로 태어난 사람, 태어나자마자 모든 사람들이 믿지 않아도 기독교라는 것에 동그라미를 치는 시대가 온 거예요. そして国教となりましたので、クリスチャンであろうがあるまいが関係なくこの人はクリスチャンというふうに丸をつけられる時代だったんです。 그 시대는요, 성경이 없었어요. その時代には聖書がなかったんです。 오로지 큰 사제들만이 성경을 읽을 수 있을까, 읽을 수 そ 없을까였어요. の時知識をするですね、司祭だけが聖書を読めるかどうかぐらいだったんです。 사제들도 성경을 마음대로 자유롭게 읽을 수 있는 사람이 드물었어요. 彼らもですね、与えられてはいましたけども、自由に読むことができる人はそんなに多くはなかったんで 왜냐하면 す。 언어의 한계가 있으니까요. 言語の限界がありましたから、 모국어가 아니니까요. 自分の国の言葉ではなかったので自由には読めな 그런 かったんで 시대에 す。 살았어요. そのような時代でした。 태어나서 기독교 국가임에도 불구하고 生まれつきですね、生まれてみたらキリスト教国家だったんです。 하나님의 말씀이 없어요. 神様の御言葉なしにです。 사람들의 생각과 人々が考えるから。 로마의 문화와 ローマの文化だから。 세상의 습관들이 世の中みんなそのような習慣だか 신앙의 기준이 되어버렸어요. ら。それが信仰の基準だったんです。 점점 기독교는 타락해버리고 맙니다. そのような時にキリスト教は堕落していきます。 자, 우리가 권력을 가지고 자유를 가지고 있을 때에 私たちが自由でありまた力がある時に 조심해야 된다는 気 거예요. をつけなくてはなりません。 한국은 기독교 인구가 많이 늘어났습니다. 韓国はクリスチャンが多く増えました。 힘도 셌어요. 本当に力が強かったんです。 그랬더니 사람들이 권력을 가지려고 그래요. そうすると力を持とうとし始めた人たちは 이것은 아니라고 생각합니다. そうではないと思いますけれども、 우리는 무엇을 위해서 믿음을 갖습니까? 私たちは力を得るために信じるのではなく、 세상을 다스리려고 합니까? 世の中を支配したいから信じるのではなく、 아니에요. 주님을 믿는 믿음으로
더 좋은 부활을 얻기 위해서 노력해야 될 줄로 믿습니다. 私たちは主を信じる信仰によってさらに優れたよみがえりを得るために心を砕かなくてはな 그래서 りません。 자유로운 이 시대에 私たちが自由であればあるほど 우리가 더 좋은 부활을 얻기 위해서는요. さらに優れたよみがえりを得るためには 우리 개인이 주님의 말씀에 충실히 살아야 될 줄로 믿습니다. 個人個人が神の御言葉に今立って生きているのかをチェックしなくてはなりません。 오늘날처럼 자유롭게 믿을 수 있는 이 시대에 今このように自由に信仰生活ができるときに 나 혼자 있을 때에 私が一人でいるとき 그래도 주님 앞에 설 수 있는 사람이 돼야 되겠습니다. 私が今一人でいるときに主が私を呼びに来られても大丈夫なのかそれ 아무도 をチェッ 나를 クしなきゃいけません。 지켜보지 아니할 때에 誰も私を見ないときに 하나님을 바라보는 사람이 되어야 その 되겠습니다. 時に私は神様を見上げているのかということをチェックしなくてはなりま 이것이 せん。 오늘날 이 지역과 그리고 자유로운 시대에 있는 이 시대의 신앙인에게 요구되어지는 우리들의 신앙의 문제가 아닌가 싶습니다. このように自由に信仰生活ができるときに私たちは神様からこれを望んでおられるのではないでしょうか。 결론의 말씀입니다. 結論です。 더 좋은 부활이 있습니다. さらによみがえり優れたよみがえりがあります。 그 부활을 향해서 そのよみがえりに向かって 우리의 모든 것을 힘을 다해서 私たちが力を尽くして 그것을 손에 얻는 저와 여러분들 간절히 원합니다. 神様からそれをいただくことができますように